여기는 대한민국 서울특별시 이세리 마곡지구 마곡역 사거리입니다. 마곡역은 마곡지구는 개발되기 전에 논밭으로 온통 농경지였는데 이렇게 개발이 돼서 첨단 신도시로 개발이 되었습니다. 그야말로 천지개벽이라는 말이 있는데 딱 어울리는 말입니다. 이곳에 훨씬 더 높은 고층 건물이 올릴 수 있는데도 주변에 김포국제공항이 있어서 고도 제한으로 현재 2인 이상 건물을 높일 수가 없습니다. 아마 고도 제한이 없었다면 여의도 이상으로 더 고층 건물이 절비하고 또 규모도 훨씬 더 크게 발전할 수 있었는데 그 고도 제한이 발목을 잡아서 이렇게 좀 아쉬움이 있습니다. 오늘이 2024년 6월 9일 3시쯤 됐습니다. 오늘 남은 시간도 모두 건강하고 즐겁고 행복한 시간 되시기 바랍니다. 감사합니다.